ได้ดอก เจ้าจั่งกินอัน ยังฮู้จักว่ามันเค็ม มันเผ็ด มันหวานอยู่บ่ เจ้ามักของหวานหรือเจ้ามักของคาว ติ แซ่บบ่ เออ นั่นแหละ สิเข้าใจอีหยัง จักว่า อาม่า ธรรมดาแหละ แซ่บมันก็ฮู้จักว่าแซ่บอยู่ดอก แต่ว่ามันบ่ติด พูดถึงว่าผู้เพิ่นดี บ่แม่นเฮา ถึงว่าเปรียบเทียบไปจั่งซั้นล่ะ พอได้นัยยะเนาะ ยายลม ยายลมเจ้าก็ติจางจิ ติเค็มอยู่บ่ มาภาวนาเฮ็ดหยังซั้น ภาวนาบ่ฮู้จักหยังติ ยังติจาง ติเค็ม ติเผ็ด ติจืดหยังอยู่นี่เนาะ เจ้ายังติดอยู่บ่รสชาติอาหารเจ้า โอ้ย นั่นแหละ เวลาพระเพิ่นนั่นคนอาหารใส่ในกัณฑ์ เพิ่นบ่ได้อันนั่นเด้ เขาเจ้าบ่ได้ติว่าเผ็ดว่าเค็มว่าแซ่บว่านัวเด้ เขาเจ้ายังอัตภาพให้เป็นไปอยู่ซื่อเด้ เพื่อป้องกันบ่ให้เวทนาอันใหม่สิเกิดขึ้น คือความเจ็บปวดนั่นแหละ หิวนั่นแหละ แสบท้องนั่นแหละ ยังอัตภาพให้เป็นไปซื่อๆ เขาเจ้าบ่ได้กินแบบนั้น บ่ได้ขวนขวายว่า จางแท้ เอาน้ำปลามาแหน่ เข้มโพด เอาผงมาแหน่ เขาเจ้าบ่ว่าเด้ มีหยังเขาเจ้าก็ยัดๆ ลงไปแล้วก็แล้ว แค่นั้น เอิ้นว่าบ่ติด แต่ว่าอันความแซ่บความนัวมันฮู้จักอยู่ดอก แต่ว่ามันหั้งบ่ติด ถ้าติดแล้วมันสิจ่ม มันสิด่ากันเนาะ คือไทเฮือนพวกเจ้าสองคนนั่น อุ้ย เข้มโพด ไปเอาผงมาแหน่ หั้นบ่ แล้วก็จ่มกันเด้ เจ้าก็ว่าคือบ่เฮ็ดสแต็กเองซั่น เขาว่าเด้หั่นน่ะ แม่นบ่ซั่น คือบ่เฮ็ดสแต็กเองโลดซั่น ว่าเด้ จ่มความนั้นความนี้ เฮ็ดให้แดกแล้วก็เลยพุ้นน่ะ ตื่มไปอีกเด้ ไพเราะเพราะพริ้ง ให้มันทันหลายๆ อย่าง เพิ่นก็บ่ได้สอนไปไสเด้ เพิ่นสอนอยู่ในตา หู จมูก ลิ้น กาย ใจเฮานี่หนึ่งเด้ เพิ่นสอนอยู่ในตาเฮานี่ สอนอยู่ในหู ในจมูก ลิ้น กาย ใจสิเป็นผู้แยก ผู้แยะ ผู้ติด ผู้บ่ติด ผู้วางหรือบ่วาง เพิ่นก็สอนลงมาในนี่แท้ เพิ่นให้มันทัน ถ้ามันบ่ทันมันสิจ่มให้กัน ในรสชาติอาหารก็ดี มันสิสูนให้กันเด้ มีอารมณ์เด้บ่เนาะ มีอารมณ์ อาหารก็เฮ็ดให้คนโกรธกันได้ ฆ่ากันได้เด้ มันบ่แม่นเรื่องน้อยเด้ แต่เฮาคิดลึกซึ้งละเอียดแล้ว เดี๋ยวสิเว้าอันประวัตินิดหน่อย พระอิหยังล่ะ พระโสณโกริวิสะ ชื่อเพิ่นชื่อว่าโสณโกริวิสะ ที่นี่ พระเจ้าพิมพิสาร เจ้าเมืองแห่งเมืองมคธ อยากเห็น เพิ่นว่าเพิ่นเกิดมาเป็นคนที่มีความพิเศษ ฝ่าเท้าเพิ่นเป็นฝ่าเท้าที่นุ่ม มีขน เพิ่นเกิดขนเต็มฝ่าเท้า โดยบุพกรรมเพิ่นทานมา เกี่ยวกับรองเท้า เกี่ยวกับอิหยังแหน่นั่นแหละ แล้วก็สิเป็นต้นบัญญัติเกี่ยวกับภิกษุใส่รองเท้า ใส่รองเท้าก็มีบัญญัติเด้ บ่แม่นสิใส่มั่วเด้ ชั้นหนึ่ง สองชั้น สามชั้น สี่ชั้น มีจักชั้น มีจักสี มีจักลาย ปรับอาบัติทุกกฎเด้ เป็นจั่งซั้น แล้วจั่งว่าใส่อันนี้มันง่าย หาเรื่องมากเฮา ใส่รองเท้าอันแตะหน่อย เหลียงๆ นี่ก็พอละ ง่ายดี มันชั้นหนึ่ง อันนั้นชั้นเดียว จบแล้ว พระโกริวิสะเพิ่นเป็นผู้มีขนที่ฝ่าเท้า แต่ว่าก่อนที่เข้าเมือง ที่พระเจ้าพิมพิสารอยากเห็นนั่น แม่เพิ่นสั่งไว้ อย่าไปยื่นเท้า ยื่นตีนออกไปใส่หน้าพระราชาเด้อ หนึ่ง เพิ่นเป็นผู้มีศีลมีธรรม เป็นทัศพิธราชธรรมแห่งราชาพร้อม แล้วก็สิเป็นการประมาทโดยรู้เท่าบ่ถึงการ เมื่อลูกไปถึงแล้ว ก็ขอให้นั่งขัดสมาธิ สิเอิ้นว่าขัดสมาธิเพชรนั่นแหละ เพื่อว่าพระราชาสิทอดพระเนตรเห็นเองดอก ก็ฟังความแม่เพิ่น แล้วก็ไป พระราชาก็ตรวจลักษณะเบิ่งแล้ว หลายอย่างก็ เป็นที่พอใจว่า เป็นคือเขาซ่าลืออีหลี เพิ่นเป็นคนที่เกิดมาในตระกูลร่ำรวย พระโกริวิสะนี่ ในมื้อหนึ่งพระสาคตะเป็นผู้มีฤทธิ์มาก บัดนี้พระสาคตะ คือคนเขามาประชุมกันในหั่น ในเมืองมคธนั่นหลาย พระศาสดาเพิ่นสิอยากสงเคราะห์พวกนี้ ก็เลยบอกพระสาคตะไปเฮ็ดเหตุใดอันหนึ่งให้เขามาฟังธรรม คนตอนนี้กำลังประชุมกันหลายแล้ว ก็หายตัวไปต่อหน้าพระศาสดานั่นแหละ วึบลงดิน ไปโผล่ขึ้นทางพุ้น แล้วก็พูดว่า เพิ่นก็สิเว้า มีเหตุอันใดอันหนึ่งเฮ็ดให้เกิดความสนเท่ห์สนใจเกิดขึ้น เพิ่นก็เลย พวกท่านทั้งหลายต้องการทราบเรื่องนี้ ขอให้ไปฟังจากปากพระศาสดาเองเถิด คือเพิ่นเว้าเรื่องราวไปก่อนนั่นล่ะ มันยาว เพิ่นก็ดำดินปึ๊บ ขึ้นไปต่อหน้า ไปโผล่ต่อหน้าพระพุทธเจ้าคือเก่า มหาชนทั้งหลายนี่ก็ไปประชุมกันที่ต่อหน้าพระพุทธเจ้านั่นแหละ แต่ว่าเมื่อเขาไปถึงแล้วบ่ได้สนใจพระพุทธเจ้าเด้ ไปสนใจพระสาคตะ พระสาคตะนี่เฮ็ดหยังก็ซ่าง ปูอาสนะก็ดำดินปึ๊บ ไปเอาผ้ามาปูให้ เหาะไปเหาะมาเฮ็ดนั่นเฮ็ดนี่ คนที่นั่งอยู่ต่อหน้าพุทธเจ้าก็ตาม แต่ว่าบ่ได้สนใจเพ่งเบิ่งพุทธเจ้า เพ่งเบิ่งพระสาคตะ แสดงฤทธิ์ พุทธเจ้าบอกมานี่ว่า เธอจงแสดงธรรมอันยิ่งยิ่งกว่านี้อีก ว่าซั่น เพิ่นใช้แสดงฤทธิ์จนว่าเบิดฤทธิ์พุ้นล่ะ เฮ็ดไปเบิดนั่นแหละวัน จักดำดินบินบน ตักน้ำทางอากาศ ตักน้ำทางใจ เหาะเหินเดินอากาศ เฮ็ดร่างกายเป็นหลายร่าง เป็นพันๆ ร่างก็เฮ็ด ยืนเดินนั่งนอน ทำนั่นทำนี่ ทำกิจไปต่างๆ นานา เฮ็ดไปเบิดซุแนว เหาะขึ้นชั่วลำตาลทั้งเจ็ดลำตาล แล้วลงมากราบพระพุทธเจ้าตลอด เพิ่นให้แสดงจนเต็มที่ เอาเต็มที่ เรียกว่า เดี๋ยวก็พ่นไฟพ่นควันมั่ง หลายอย่าง คือเบิดแนวสิเฮ็ดแล้ว แล้วก็กลับลงมากราบพระพุทธเจ้า ย่างหนีเข้าป่า เห็นบ่ บัดนี้คนทั้งหลายแหละที่กำลังเบิ่งอยู่นั่นก็คือเมื่อยเบิ่ง ว่าง่ายๆ ว่าเมื่อยเบิ่งละ ก็นั่น จั่งหันเข้ามาหาพระพุทธเจ้า พุทธเจ้าก็เลยแสดงธรรม ในขณะที่พระพุทธเจ้าแสดงธรรมเรื่องทาน อานิสงส์ของทาน ศีล อานิสงส์ของศีล แล้วก็ธรรมกถา อันเมื่อจิตใจของคนฟังปราศจากนิวรณ์ นี่ฟังดีๆ เด้อ คำว่าสมาธิ ปราศจากนิวรณ์ คือไม่มีความกังวล ไม่มีความสงสัย บ่มีความกังวลเดือดร้อนแล้ว แล้วก็มีความตั้งใจ ตั้งใจที่จะฟังธรรมของพระศาสดา พระศาสดาก็แสดงธรรมอริยสัจสี่ บางองค์ก็บรรลุโสดา สกิทาคา อนาคา บางจำพวกก็ได้ถึงแค่พระรัตนตรัยก็มี นี่คนบักหลายเด้นี่ แล้วผู้ประกาศต่อหน้าพระพุทธเจ้า พุทธเจ้าก็สิรับรองให้ว่าข้าพเจ้าเป็นผู้หายสงสัยในเรื่องของกรรมแล้ว จั่งซี้ พุทธเจ้าก็แยกไป แยกไป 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 บางพวกก็ถือเอาพระรัตนตรัยเป็นที่พึ่งอย่างเดียว อย่างอื่นบ่เอาอีก แต่ว่าบาปกรรมอย่างอื่นก็มีอยู่ ก็ยังเฮ็ดอยู่ ลักษณะนั้น ส่วนพระโกริวิสะวัน เมื่อมหาชนหนีไปเบิดแล้ว เพิ่นเกิดมีความเข้าใจลึกซึ้งในธรรมดี เพิ่นก็เลยว่าจำเฮาต้องบวช ก็เลยไปขอบวช พุทธเจ้าก็พุทธานุญาตให้บวชแล้วเรียบร้อย ก็หนีเข้าไปอยู่ในป่าอันหนึ่ง แล้วก็ทำความเพียรกล้า เอิ้นว่าเดินจงกรมนี่ตลอดเลย เดินจงกรมจนฝ่าเท้าแตก คือตามธรรมดาแล้วสุขุมลชาติ ผู้มีความอยู่สุขสบาย บ่ได้เดินทาง บ่ได้ย่าง แทบสิว่าบ่ย่างเลยก็ยังได้ ไปทางใดก็ใส่ส่งสาวิกาคานหาม เอิ้นว่ามีคนหามแห่ไปหั่นไปนี่นั่นเอง บาดนี้เพิ่นไปทำความเพียรหนักเข้าหนักเข้า ตีนก็แตกโพงขึ้น เป็นเลือดเป็นหนอง ย่างบ่ได้ คานเอา เข่าก็แตก คานบ่ได้ บืบเอา หมายถึงเดินจงกรม พุทธเจ้าเห็นแล้ว ในทิพจักขุเพิ่นเองนั่นแหละ เห็นแล้ว บัดนี้ในมื้อหนึ่ง เพิ่นทำความเพียรกล้าอย่างแข็งกล้า เพิ่นว่าพระที่ผู้เพิ่นพ้นไปแล้ว มีการกระทำความเพียรอย่างแข็งกล้าขนาด เราก็เป็นผู้หนึ่งในนั้น แต่ว่าเราเป็นหยังคือบ่สำเร็จ จำเราจะต้องขอลาสิกขา สมบัติของเฮาก็มีมาก เฮาสิอาศัยบุญจากการให้ทานดีกว่า ในความคิดปริวิตกอันนี้ มันไปเข้าหูพุทธเจ้า พุทธเจ้าก็เลยไปปรากฏต่อหน้าเลย ฟึบขึ้นมาทันทีเลย โกริวิสะนี่เป็นคนที่เก่งในการเล่นพิณ นี่แหละ ที่คนว่าเทวดามาดีดพิณให้พระพุทธเจ้าฟังแล้วจั่งบรรลุอรหันต์นั่น อันเป็นพระพุทธเจ้านั่นบ่แม่นเด้อ บ่แม่นจักเม็ด ผู้นี้เป็นผู้เก่งที่เล่นพิณ พุทธเจ้าเลยถามว่า โกริวิสะ ท่านเป็นผู้เก่งในการดนตรีสายพิณ มันว่า แม่นพระเจ้าข้า ถ้าสายมันหย่อนเกินไปเป็นจั่งใด มันก็บ่ได้ความไพเราะเพราะพริ้งอิหยังพระเจ้าข้า ถ้าสายมันตึงเกินไป มันก็ขาด แล้วเฮ็ดจั่งใดมันจั่งสิพอดี ก็บอกว่าพอดีติ โอ้ ที่ท่านทำอยู่นี่ คือมันตึงเกินไปแล้ว เฮ็ดให้เกิดฟุ้งซ่านรำคาญหงุดหงิด เพราะมรรคผลบ่เกิด เพราะว่าท่านตึงเกินไป พุทธเจ้าสอนลักษณะนั้น เธอมีความคิดปริวิตกแบบนี้แม่นบ่ ว่าเฮาเป็นผู้มีสมบัติมาก สมควรเฮาสิสึกออกไป แล้วใช้ทรัพย์สมบัติเหล่านั้นมาทำทานเอาบุญดีกว่า แม่นพระเจ้าข้า เพิ่นเลยว่าอย่าคิดจั่งซั้น เพิ่นก็เลยให้กรรมฐานอันเป็นของกลางนั่นแหละ เข้าไปบำเพ็ญเพียรอีกบ่นานนี่แหละ ก็บรรลุไป เมื่อบรรลุไปแล้วก็เลยใช้อิทธิฤทธิ์ของเพิ่นเองที่เพิ่นบรรลุแล้ว แล้วก็ไปปรากฏต่อหน้าพระพุทธเจ้า บอกว่าข้าพระองค์นั้นหายสงสัยในธรรมวินัยทั้งเบิดแล้ว แล้วก็หายสงสัยในความเพียรของพระอริยะเจ้าแต่เก่าก่อนที่มีความเข้าใจว่าทุกองค์ต้องมีความเพียรกล้าถึงขนาดนี้ แม้เราก็เป็นผู้หนึ่ง เพิ่นก็เลยเว้าเรื่องว่าบางคนก็ปฏิบัติง่าย ปฏิบัติสะดวก บรรลุสะดวก บรรลุง่าย บางคนองค์ก็เลยว่าปฏิบัติยาก บรรลุยากนะ แต่ก็บรรลุนั่นแหละ บางองค์ก็ปฏิบัติยาก แล้วก็บรรลุยาก ปฏิบัติยากแล้วก็บรรลุง่ายอีก จั่งซั้น ปฏิบัติง่ายแต่บรรลุยาก สี่อย่าง เห็นบ่ นั่นแหละ อันนี้คือคลายความสงสัย แล้วก็พระโกริวิสสะก็เป็นผู้ที่เป็นต้นบัญญัติของการใส่รองเท้า พระพุทธเจ้าก็เล็งเห็นอุปนิสัย หรือว่าบุพกรรมภพชาติ เพิ่นทำบุญมามากในเกี่ยวกับสิ่งเหล่านี้ในการเดินทาง หลายอย่าง ฝ่าเท้าของเพิ่นมีขน มีขนฝ่าเท้า ย่างไปทางใดก็นิ่ม ง่ายๆ ว่านิ่ม ต่อมามาบวชแล้ว เพิ่นก็เลยอนุญาตให้ใส่รองเท้าสั้นเดียว พื้นอันเดียว ลักษณะนั้น ทีนี้มีภิกษุอีกหมู่หนึ่งมากล่าวประกาศคุณของเจ้าของเอง กล่าวประกาศคุณของเจ้าของเอง ทั้งๆ ที่เจ้าของบ่ได้บรรลุ ว่าข้าพเจ้าเป็นผู้สิ้นสงสัย ข้าพเจ้าบรรลุอรหันต์แล้ว ว่าซั่น พระพุทธเจ้าก็เหลือบตาเบิ่ง จักว่าล่ะ เหลือบตาเบิ่งว่า เพิ่นก็เลยว่าบุคคลผู้ใดนี่ เมื่อกล่าวอวดคุณวิเศษของตนที่ไม่มีในตน ว่าตนเป็นผู้สำเร็จพระอรหันต์ บุคคลผู้นั้นย่อมเดือดร้อนในภายหลัง แต่ก็อยากให้เฮาฮู้ว่าผู้เพิ่นเป็นพระอริยะของแท้แล้วนี่ บ่ประกาศคุณเจ้าของเอง แม้แต่พระโสดาบันขึ้นไป จนถึงพระอรหันต์นั่นล่ะ พวกเฮาฟังดีๆ บ่มีการประกาศคุณ บางทีที่เพิ่นไปเว้าต่อหน้าพุทธเจ้า เพิ่นอปทานขึ้นมาซื่อๆ เพิ่นสิ้นสงสัยเรื่องกรรม เพิ่นสิ้นสงสัยต่างๆ นานาที่เพิ่นเคยบำเพ็ญเพียรมา เคยทำบุญมา อันนี้ เคยยึดมั่นถือมั่นสิ่งเหล่านี้มา เมื่อเพิ่นวางคลายความยึดมั่นถือมั่นแล้ว เลยเอิ้นว่าบัลลือสีหนาท มาเอิ้นในศัพท์นี่ว่าอปทาน ถิ่มความที่เคยยึดมั่นถือมั่นมาก่อน เอิ้นว่าอุปาทานพวกนั้น บรรลุแล้วเลยเป็นอปทาน จั่งซี้ และที่เฮาเห็นภาพวาดตามฝาผนังโบสถ์ในวัดเนาะ ที่ว่าเทวดาว่าพระพุทธเจ้าบำเพ็ญเพียรหนักจนเกินไป แล้วเทวดามาดีดพิณสามสายให้ฟังนั่นน่ะ บ่แม่นเด้อ บ่แม่น เป็นความเข้าใจผิด ถ้าบ่วาดรูป คนตะกี้ก็บ่เข้าใจว่าเฮ็ดจั่งใด แต่อยากให้ทุกคน บ่มีผู้ใดสอนคนที่สิเป็นพระพุทธเจ้าได้ดอก บ่ซั้นสิว่าตรัสรู้ชอบด้วยพระองค์เองบ่ แม่นบ่ล่ะ บ่มีผู้ใดสอนได้ แต่ว่าคนที่เข้าใจมาทั้งหลายแล้ว ผิดมาหลายแล้ว ก็เลยคิดว่าเทวดาเก่งกว่าพระพุทธเจ้าก็มี แม้พวกมหา ป.ท. ใดก็ซ่าง ที่เคยทุ่มเถียงมานี่ เฮาบ่ได้เถียง แต่ว่าเฮาเว้าให้ฟังซื่อๆ แล้วก็แค่นี้ สิเชื่อหรือบ่เชื่อก็ซ่าง ว่าเฮาบ่ได้ยืนยัน บ่ได้ตัดสิน เพราะว่าเฮาก็บ่ได้เห็นด้วยตา ทุกคนหากะเกิดเมื่อกี้นี่คือกันเบิด เข้าใจบ่ล่ะ ที่ว่าแสดงธรรมอิหยังออกไปก็ซ่าง บ่มีการยืนยัน บ่มีการตัดสิน บุคคลผู้นั้นพึงเข้าไปรู้โดยเฉพาะตน เห็นได้เฉพาะตน สิวางหรือบ่วางก็เป็นเรื่องของท่าน นี่แหละจั่งว่าหลายๆ อย่างที่เฮาได้ยินได้ฟังมา ได้เห็นมาตามภาพวาด ที่พระพุทธเจ้าบอกว่าอย่าเชื่อในสิ่งที่ตาเห็น อย่าเชื่อเพราะการได้ยินได้ฟังสืบต่อกันมา นั่นแหละ เป็นจั่งซั้น อย่าเชื่อเพราะการกระทำสืบต่อกันมาพร้อม อย่าเชื่อเพราะว่าบุคคลนั้นสมควรเชื่อ อย่าเชื่อเพราะว่าบุคคลนั้นเป็นครูของเธอ นะ มีเบิด ในสุดท้ายแล้ว อย่าเชื่อแม้เราตถาคตว่าเป็นครูของเธอนะ มันให้พิสูจน์ด้วยตัวเอง เบิดทุกอย่าง จึงบ่มีผู้ใดมารับรองยืนยันตัดสินก็ได้นอกจากพระพุทธเจ้าเท่านั้น เพิ่นบ่อยู่แล้วเด้ล่ะ เนาะ ยังแต่ธรรมกายของเพิ่นนี่แหล้ว เรียกว่าธรรมกาย ก็อริยสัจสี่ ปฏิจจสมุปบาทนี่แหละ เอิ้นว่าธรรมกาย กายแห่งธรรมอยู่ในเฮานี่แหละ ผู้ใดเฮ็ดได้ก็ได้ ผู้ใดเห็นก็เห็น บ่แม่นวัดธรรมกายเด้ หมายถึงผู้ถึงธรรมแล้ว ผู้ฮู้ธรรม ผู้เห็นธรรมแล้ว เลยเอิ้นว่านี่ธรรมกาย และผู้ใดเฮ็ดเข้าไปจั่งถึงดอก จั่งซั้นแหละ เอา พอ สาธุ